ప్రైజ్ ద లార్డ్. హల్లెలూయ. సర్వోన్నతుడైన యేసుక్రీస్తు నామంలో మీ అందరికీ మా హృదయపూర్వక వందనాలు తెలియజేస్తున్నాను. అభిషేక స్వరం అనే మా కార్యక్రమంకు మరొకసారి మిమ్మల్ని ప్రేమపూర్వకముగా ఆహ్వానిస్తూ ఉన్నాను. ప్రభునందు ప్రియులారా, మీ అందరూ బాగున్నారా? దేవుని కృపలో మీరు అనుదినము వర్ధిల్లాలని మీ అందరి కోసం ప్రార్థన చేస్తూ ఉన్నాం. ప్రతిదినం ఈ కార్యక్రమం వీక్షిస్తూ మీ అందరూ ఆత్మీయంగా దేవుని యొక్క వాక్యాన్ని నేర్చుకుంటూ కృపలో ఎదుగుతున్నారని విశ్వసిస్తున్నాం. మీ అందరి కోసం ప్రార్థన చేస్తూ ఉన్నాం. ఈరోజు బైబిల్ గ్రంథంలో నుంచి యోహాను సువార్త 1వ అధ్యాయం 29వ వచనం నుండి క్లుప్తంగా కొన్ని వచనాలు మనం ధ్యానం చేసుకుందాం. ప్రియులారా, మరునాడు యోహాను యేసు తన యొద్దకు రాగా చూచి, ఇదిగో లోక పాపమును మోసుకొని పోవు దేవుని గొర్రెపిల్ల, నా వెనుక ఒక మనుషుడు వచ్చుచున్నాడు, ఆయన నాకంటే ప్రముఖుడు గనుక నాకంటే ముందటి వాడు ఆయనని నేనెవని గూర్చి చెప్పి తినో ఆయనే ఈయన. ప్రభునందు ప్రియులారా, యేసు ప్రభు శరీరధారిగా భూలోకంలో జీవించిన కాలంలో ఆయన బాప్తిస్మం పొందటానికి ఒక రోజున యోహాను దగ్గరకు వచ్చారు. యేసు ప్రభు ఆత్మ సంబంధమైన నియమాలలో ప్రతిదీ ఖచ్చితంగా ఆయా సమయాల్లో ఆయన చేశారు. 8వ దినమున దేవాలయమునకు తీసుకొని రాబడ్డారు. అలాగే అక్కడ పేరు పెట్టబడటం జరిగింది. అలాగే యేసుప్రభు గురించి ఇలాంటి విషయాలన్నీ ప్రాముఖ్యంగా వ్రాయబడ్డాయి. యూదులలో క్రమం తప్పకుండా దేవుని నిబంధనానుసారముగా ఏ ఏ విషయాలైతే జరుగుతూ వస్తాయో అవన్నీ ప్రభు ఖచ్చితంగా ఆయన పాటించారు. ఇప్పుడు ఇక్కడ బాప్తిస్మం పొందటం కూడా జరిగింది. మారు మనస్సు పొందిన వ్యక్తి, ఆత్మీయంగా నూతన జన్మ పొందవలసిన వ్యక్తి బాప్తిస్మం పొందవలసిన అవసరత ఎంతో ఉంది. చాలామంది ఊరికే వాదనలు పెట్టుకుంటుంటారు. దేవుడు అంటే మాకు ఇష్టం అండి, వాక్యం చదువుతాం, ప్రార్థన చేసుకుంటాం, ఇంకా కూటాలు పెట్టించుకుంటాం, బాప్తిజం తీసుకోకపోతే పరలోకం బోమా అని వాదనలు పెట్టుకుంటుంటారు. యేసు ప్రభు స్పష్టంగా ఆయన బాప్తిస్మం పొందిన అనుభవాలు ఇక్కడ వ్రాయబడింది. సువార్తలలో ప్రాముఖ్యంగా చెప్పబడింది యేసయ్య బాప్తిస్మం పొందిన అనుభవం. ఆయన నీళ్లలో బాప్తిస్మం పొంది ఆయన ఒడ్డుకు వస్తూ ఉండగా పరిశుద్ధాత్మ పౌరాకారంలో ఆయన మీదకి దిగి రావటం, ఆకాశం నుండి ఇదిగో ఈయనే నా ప్రియకుమారుడు, ఈయన యందు నేను ఆనందించుచున్నాను అని చెప్పిన మాటలు ప్రజలందరూ విన్నారు. ప్రియులారా, ఇవన్నీ దేనికి గుర్తుగా ఉన్నాయంటే దేవుని సంకల్పాన్ని నెరవేర్చిన దానికి గుర్తుగా ఉన్నాయి. లూకాసు వార్తలో వ్రాయబడుతుంది. ఆనాటి పరిసయ్యులు అయితే వారు యోహాను చెప్పిన బోధ వినకుండా, బాప్తిస్మం పొందకుండా తమ విషయమైన దేవుని సంకల్పమును నిరాకరించిరి అనే మాట లూకాసు వార్తలో వ్రాయబడుతూ ఉంటుంది. ప్రియులారా, ఇక్కడ మనం చూస్తే యేసు ప్రభు బాప్తిస్మం పొందటానికి యోహాను దగ్గరికి వచ్చాడు. ఆయన అలా వస్తూ ఉండగానే యోహాను యేసు ప్రభుని చూసి చెప్తున్న మాట, ఇదిగో లోక పాపమును మోసుకొని పోవు దేవుని గొర్రెపిల్ల. యూదుల కోసం మాత్రమే కాదు, ఇజ్రాయెల్ దేశంలో పుట్టిన వారి కోసమే కాదు, ప్రపంచంలో ఉన్న ప్రతి మానవుని యొక్క పాపాన్ని మోసుకొని పోతున్న దేవుని గొర్రెపిల్ల. ప్రియులారా, ఆనాటి కాలంలో పాప పరిహారార్థమై గొర్రెపిల్లలు వధించబడుతూ ఉండేవి. కుటుంబ పక్షంగా, ఇజ్రాయెల్ ప్రజలందరి పక్షముగా వారి పాప పరిహారార్థమై గొర్రెపిల్లలు వధించబడుతూ ఉన్నారు. అందుకే లోక పాపములకు పరిహారార్థమై యేసుక్రీస్తు ప్రభు ఇక్కడ వధించబడుతూ ఉన్నారు అనే విషయాన్ని యోహాను భక్తుడు ప్రజలందరి మొదట చెప్తా ఉన్నాడు. ఇదిగో లోక పాపమును మోసుకొని పోవు దేవుని గొర్రెపిల్ల. ప్రియులారా, ఇశ్రాయేల్ ప్రజలు వారు పాపం చేసినప్పుడు వారి పక్షాన లేక వారి కుటుంబం పక్షాన గొర్రెపిల్లను వధిస్తారు. సంవత్సరానికి ఒక్కసారి ఇజ్రాయెల్ జాతి యావత్తు వారందరి పక్షముగా ఒక గొర్రెపిల్లని వధించడం జరుగుతుంది. ఆ వివరాలన్నీ లేవియకాండము గ్రంథంలో వ్రాయబడతాయి. ఎలా వధించాలి, ఏం చేయాలి, రక్తాన్ని ఎలా తీయాలి, ఎలా దాన్ని విభాగించాలి. బలులు 5 రకాల బలులుగా ఉన్నాయి. పాప పరిహారార్థ బలి, సమాధాన బలి, అపరాధ పరిహారార్థ బలి, ప్రాయశ్చిత్తార్థ బలి, ఇలాంటి బలులు ఉన్నాయి. ప్రియులారా, ఇవన్నీ ఎలా అర్పించాలి, ఇవన్నీ అక్కడ రాయబడతాయి. అయితే యేసుక్రీస్తు ప్రభు సంవత్సరానికి ఒకసారి కాదు, లేదంటే ఒక కుటుంబం కోసం కాదు, లేదంటే ఒక జాతి కోసం కాదు,
ప్రపంచమంతటి కోసం వధించబడుతున్న దేవుని గొర్రెపిల్ల. నా వెనుక ఒక మనుషుడు వచ్చుచున్నాడు, ఆయన నాకంటే ప్రముఖుడు గనుక నాకంటే ముందటివాడు ఆయనని. నేను ఎవరిని గురించి చెప్పానో ఆయనే ఈయన. నేను ఒక ఆయన గురించి చెప్తున్నాను, నా వెనక ఒక ఆయన వస్తాడు అని. ఆయన నాకంటే ప్రముఖుడు, ప్రాముఖ్యమైన వాడు, ముందటివాడు, శ్రేష్ఠుడు. ఆయన ఎవరో కాదు, ఇదిగో ఈయనే. యోహానుకి, బాప్తిస్మం ఇస్తున్న యోహానికి యేసు ప్రభు ఎవరో స్పష్టమైన అవగాహన ఉంది. ఈ రోజుల్లో ప్రియులారా, చాలామందికి యేసు ఎవరో గుర్తించలేని అనుభవాల్లో కొంతమంది భక్తి సాగిపోతూ ఉంది. శిష్యులు కూడా దోణిలో ఆయనతో ఉన్నారు, ఆయన వారితో ఉన్నాడు. ఆయన లేచి గాలిని సముద్రాన్ని గద్దించగానే ఈయన ఎవరో అని వారందరూ కలవరపడిపోతూ ఉన్నారు. ఆయనే ఈయన అని నొక్కి చెప్పగలిగిన ఆత్మీయ అనుభవం ప్రతి వ్యక్తి సంపాదించుకోవాలి. యేసు ఎవరు? నీ రక్షకుడా, నువ్వెదురు చూస్తున్న రక్షకుడా, నిన్ను రక్షించే రక్షకుడా, నిన్ను పరలోకానికి నడిపించే రక్షకుడా, ఆయనే ఈయన అని నువ్వు ఖచ్చితంగా చెప్పగలవా? యోహాను ఆ మాట చెప్తా ఉన్నాడు. ప్రియులారా, నేను ఆయనను ఎరుగనైతిని గాని ఆయన ఇశ్రాయేలునకు ప్రత్యక్షమగుటకు నేను నీళ్లలో బాప్తిస్మం ఇచ్చుచు వచ్చి తినని చెప్పాను. అప్పటి వరకు ఆయన చూడలేదట. ఈ విచిత్రం చూడండి. ఆయన ఎవరెవరో నాకు తెలియదు, కానీ ఆయన ప్రత్యక్షం అవ్వాలని ఇశ్రాయేలు ప్రజలకి నేను బాప్తిస్మం ఇస్తూ వస్తున్నాను. అంటే బాప్తిస్మం ఇచ్చి యోహాను దేవుని ఆత్మచేత నింపబడిన వాడు. బాల్యములో తల్లి గర్భములో పుట్టినది మొదలుకొని పరిశుద్ధాత్మతో నింపబడిన వాడై, ఏలియా యొక్క ఆత్మ శక్తి రెండు కలిగిన వాడై సేవ చేస్తాడని పుట్టినప్పుడు జకరియాతో గాబ్రియల్ దూత చెప్పటం లూకాసు వార్త 1వ అధ్యాయంలో మనం చూస్తాం. పుట్టింది మొదలుకొని పరిశుద్ధాత్మతో నింపబడిన వ్యక్తిగా ఉన్నాడు. అలాగే మరియమ్మ వచ్చి ఎలిజబెత్కి వందనాలు చెప్పగానే 6వ నెల శిశువుగా తల్లి గర్భంలో ఉన్న యోహాను, అప్పుడే యేసు ప్రభు మరియమ్మ గర్భంలో ప్రారంభమై ఉన్న అనుభవం దినాలు. కానీ యేసును అక్కడ చూశాడు. ఎంత అద్భుతమైన అనుభవం ప్రియులారా. వెంటనే గంతులు వేశాడట ఎలిజబెత్ అమ్మ గర్భములో ఈ యోహాను 6వ నెలవాడిగా ఉన్నప్పుడే. అంటే ఇప్పుడు యేసు ప్రభుని ఎప్పుడు చూశాడు యోహాను? 6వ నెల పిల్లోడిగా ఎలిజబెత్ అమ్మ గర్భములో ఉన్నప్పుడు, మరియమ్మ గర్భములో ఉన్న రోజులుగా ఉన్న యేసును చూడగలిగాడు. పరిశుద్ధాత్మతో నింపబడిన వ్యక్తికి దేవుని ప్రత్యక్షత ఈజీగా అర్థమైపోతుంది. దేవుడు ఎక్కడున్నాడు, ఎలా ఉన్నాడు, ఏ రీతిగా దర్శిస్తున్నాడు, ఏ రీతిగా ఆయన్ను సమీపిస్తున్నాడు. దేవుని యొక్క ప్రతి చర్య పరిశుద్ధాత్మతో నింపబడిన వ్యక్తికి తేటగా కనబడుతుంది. అదే ఆత్మీయ జీవితం ప్రియులారా. బాప్తిస్మం ఇచ్చి యోహాను స్పష్టంగా చెప్తున్నాడు, నేను ఆయనను ఎరుగనైతిని కానీ ఎవరికైతే ఆయన ప్రత్యక్షం అవ్వాలని, మెస్సయ్య కోసం ఆ రోజున ఇశ్రాయేలు జాతి యావత్తు ఎదురు చూస్తూ ఉంది. రక్షకుడు మాకు కావాలి అని అందరూ ఎదురు చూస్తూ ఉన్నారు. అలాంటి వారికి రక్షకుడు ప్రత్యక్షం అవ్వటానికై బాప్తిస్మం ఇస్తూ వస్తున్నాడు నీళ్లలో యోహాను. అయితే ఇప్పుడు ఏం చెప్తున్న మాట ఏంటంటే, ఆయన వీరికి ప్రత్యక్షం అవ్వడానికి నేను బాప్తిస్మం ఇచ్చాను, ఆయనే ఈయన అని వాళ్ళందరూ ఎదుట చెప్తా ఉన్నాడు ప్రియులారా. మరి యోహాను సాక్ష్యం ఇచ్చుచు, ఆత్మ పావురం వలె ఆకాశం నుండి దిగివచ్చుట చూచితిని, ఆ ఆత్మ ఆయన మీద నిలిచెను. నేను ఆయన ఎరుగనైతిని కానీ నీళ్లలో బాప్తిస్మం ఇచ్చుటకు నన్ను పంపినవాడు పరలోకంలో జరిగిందట. ఇదే అధ్యాయంలో 6వ వచనం, 1వ అధ్యాయం 6వ వచనం, దేవుని యొద్ద నుండి పంపబడిన ఒక మనుష్యుడు ఉండెను, నీళ్లలో బాప్తిస్మం ఇచ్చుటకు నన్ను పంపినవాడు అనే మాట ఈ 33వ వచనంలో మనకు కనబడతా ఉంది. ఎవరు యోహానుని బాప్తిస్మం ఇవ్వటానికి నిర్ణయించారు? దేవుడే. పరలోకములో నిర్ణయించి చెప్పి పంపించాడట భూలోకానికి. బాప్తిస్మం ఇవ్వాలి నువ్వు అని చెప్పి ఆయనకి బాప్తిస్మం ఇచ్చి యోహానికి చెప్పారట, నీవెవని మీద ఆత్మ దిగి వచ్చి నిలుచుట చూతువో ఆయనే పరిశుద్ధాత్మలో బాప్తిస్మం ఇచ్చువాడని నాతో చెప్పాను. తండ్రి అయిన దేవుడు పరలోకంలో బాప్తిస్మం ఇచ్చి యోహానుతో సంభాషణ చేస్తున్నాడు. నువ్వు భూలోకంలో బాప్తిస్మం ఇచ్చేటప్పుడు నువ్వు చూస్తావు ఒక వ్యక్తిని. ఆయన మామూలు వ్యక్తి కాదు. అందరికీ బాప్తిస్మం ఇస్తూ ఉంటావు, కానీ ఒక ప్రత్యేకమైన వ్యక్తి బాప్తిస్మం మొదటకు వస్తూ ఉండగా పరిశుద్ధాత్మ ఆకాశం నుండి దిగివచ్చి
అతని మీద నిలవబడటం నువ్వు చూస్తావు. ఆయనే దేవుని కుమారుడు అనే విషయం అక్కడ చెప్పబడింది. అందుకని ఇప్పుడు యోహాను చెప్తున్నాడు, ఈయనే దేవుని కుమారుడు అని నేను తెలుసుకొని సాక్ష్యం ఇచ్చితేనా నేను. ఈయన మీకు పరిశుద్ధాత్మలో బాప్తీసం ఇస్తాడు. నీళ్లలో బాప్తీసం ఇస్తున్నాడు కాబట్టి యోహాను నీళ్ల దగ్గర ఉన్నాడు. యేసు ప్రభు పరిశుద్ధాత్మలో బాప్తీసం ఇస్తాడు కాబట్టి ఆయన నీళ్లలో బాప్తీసం పొందగానే పరిశుద్ధాత్మతో నింపబడ్డాడు. ఆత్మ ఆయన మీద నిలవబడి ఉన్నారు. ప్రియులారా, ఇదంతా ఆత్మీయ అనుభవం. చూడండి ప్రియులారా, మన జీవితంలో కూడా ఇటువంటి కార్యాలు జరుగుతాయి. బాప్తీసం పొందిన ప్రతి వ్యక్తి పరిశుద్ధాత్మ నింపుదల కోసం ప్రార్థన చేయాలి. దేవుని స్వరం వినేదానికోసం ప్రార్థన చేయాలి. యేసు ప్రభు జీవితంలో అలాగే కదా జరిగింది. ఆయన నీళ్లలో బాప్తీసం పొంది ఒడ్డు నిలబడుతూ ఉండగా ఆ పరిశుద్ధాత్మ పావురాకారంలో ఆయన మీదకి దిగివచ్చి నిలబడి ఉన్నారు. అలాగే పరలోకంలో ఒక శబ్దం, ఈయన నా ప్రియ కుమారుడు అని, అంటే దేవుడు మాట్లాడుతూ ఉన్నాడు. మరి మీ జీవితంలో మీరు బాప్తీసం పొందిన వారుగా ఉన్నారా? బాప్తీసం పొంది ఉంటే పరిశుద్ధాత్మలో బాప్తీసం పొందిన అనుభవం, ఆత్మతో నింపబడిన అనుభవం పొందుకున్నారా? సూపర్ న్యాచురల్ ఎక్స్పీరియన్స్. పరిశుద్ధాత్మ శక్తి అసాధారణముగా మిమ్మల్ని తాకాలి. మామూలుగా మీరు ఉన్న అనుభవాల్లో కాదు, మామూలుగా మీరు ప్రార్థన చేసే అనుభవాల్లో కాదు, మీకు తెలియని కార్యాలు జరగాలి. మీలో నుండి ఒక బలమైన పాపపు ఒప్పుకోలు, పశ్చాత్తాపం రావాలి, కన్నీరు విడవటం రావాలి. అలాగే మీ హృదయం అంతా మార్చబడటం రావాలి, నూతనమైన ఆలోచనలు రావాలి, నూతనమైన చూపులు రావాలి, నూతనమైన ఆశలు పుట్టాలి. అంటే లోక సంబంధమైన ఆశలన్నీ చచ్చిపోవాలి, ఆత్మ సంబంధమైన ఆశలన్నీ పుట్టాలి. అలాగే ఆ నూతనమైన హృదయం రావాలి, మెత్తని హృదయం రావాలి, కఠినమైన హృదయం కాదు. అంటే ఈ జాలి, ప్రేమ, దయ లేకుండా కీడు చేస్తూ స్వార్థముతో ఆలోచించే ఆ ఆలోచనలన్నీ చచ్చిపోయి దేవుని మహిమార్థమై జీవించాలనే ఆలోచనలు, అలాగే మనల్ని మనం తగ్గించుకునే అటువంటి ఆలోచనలు రావాలి. ఇదండి మెత్తని మాంసపు హృదయం అంటే. బాప్తిసం పొందిన తర్వాత ఒక వ్యక్తి జీవితంలో ఈ మార్పులన్నీ కలగాలి. అంత మాత్రమే కాదు, దేవునితోటి నిత్య సహవాసం ఉండాలి. దేవుడి వ్యక్తితోటి మాట్లాడాలి. ఏదైనా తోటలో ఆదాము ఏ అనుభవాన్ని అయితే పోగొట్టుకున్నాడో అదే అనుభవం ఇప్పుడు ఇక్కడ పొందాలి. ఆ కృప కోసం ప్రార్థన చేయాలి. బాప్తీసం పొందిన వ్యక్తి ఇవన్నీ చేయాలి. చాలామంది ఈజీగా వెళ్దాంలే చర్చికి అనుకుంటారు. చర్చికి వెళ్ళటం కాదండి, ఏదో బైబిల్ చదవటం కాదు, ఏదో 5 నిమిషాలు పొద్దున్నే లేచి ప్రార్థన చేయటమో కాదు. ఆత్మీయ జీవితంలో మనం పొందవలసిన అనుభవాలు చాలా ఉన్నాయి. వీటన్నిటిని మీరు పొందాలి అని దేవుని యొక్క వాక్యంలో దేవుడు మన కోసం వ్రాయించి పెట్టాడు. ప్రియులారా, 35వ వచనం. మరునాడు మరలా యోహాను అతని శిష్యుల ఇద్దరును నిల్చుండగా అతడు నడుచుచున్న యేసు వైపు చూచి, ఇదిగో దేవుని గొర్రెపిల్ల అని చెప్పాను. ప్రియులారా, ఆనాటి కాలంలో బాప్తిస్మ ఇచ్చే యోహాను దగ్గర కొంతమంది శిష్యులుగా ఉన్నారు. ప్రాముఖ్యంగా ఆంద్రేయ, యోహాను అనే 2 వ్యక్తులు ఇక్కడ మనకు కనబడతారు. వీళ్ళు యోహానుకి శిష్యులుగా ఉన్నారు. యోహాను శిష్యులను యేసుక్రీస్తు ప్రభు శిష్యులుగా ఆయన వెంబడించాలని ఆశపడుతూ ఉన్నాడు. దేవుని కొరకు ప్రజలను శిష్యులుగా మారుస్తున్న అనుభవం యోహాను యొక్క సేవ. ప్రియులారా, యోహాను శిష్యులు అక్కడ నిలబడి ఉన్నారు. యేసుప్రభు అలా నడుచుకుంటూ వెళ్తున్నాడు. యేసుప్రభుని చూసి బాప్తిస్మ ఇచ్చే యోహాను చెప్తున్నాడు, ఇదిగో దేవుని గొర్రెపిల్ల. బాప్తిసం పొందటానికి వచ్చినప్పుడేమో లోక పాపమును మోసుకొని పోవు దేవుని గొర్రెపిల్ల అని చెప్పాడు. యోహాను యేసుప్రభుని చూసి మాట్లాడిన అనుభవాలు. బాప్తిసం పొందటానికి వచ్చాడు, బాప్తిసం ఇచ్చాడు. అప్పుడు ఆత్మ మాట్లాడటం చూశారు. ఆయన దేవుని గొర్రెపిల్ల అని చెప్పాడు. మళ్ళీ నడుస్తున్న యేసు వైపు చూసి చెప్తున్నాడు, ఇదిగో ఆయన దేవుని గొర్రెపిల్ల అని. ఇదిగో లోక పాపమును మోసుకొని పోవు దేవుని గొర్రెపిల్ల అని సాక్ష్యం చెప్తా ఉన్నాడు. నా వెనక వస్తున్నాడు ఒక ఆయన. బాప్తిసం ఇచ్చి యోహాను సేవ ఏంటంటే, త్వరలో ఒక ఆయన రాబోతున్నాడు. ఆయన మీకు పరిశుద్ధాత్మలోను అగ్నిలోను బాప్తిసం ఇస్తాడు. అది బాప్తిసం ఇచ్చి యోహాను సువార్త. మీరు ఆయన రాకడ కొరకు సిద్ధపడండి. ఆయన మెస్సియ, ఆయన నమ్మండి, ఆయన మీ రక్షకుడు అనేది బాప్తిసం ఇచ్చి యోహాను కాలం నాటి సువార్త. ఈనాటి కాలంలో సువార్త ఏంటో చెప్పమంటారా? యేసు త్వరలో మరలా రాబోతున్నాడు. నీ పాపం విషయమే నువ్వు పశ్చాత్తాపడాలి, నువ్వు రక్షించబడాలి, దేవుని రాకడ కొరకు నువ్వు సిద్ధపడాలి. కాలము సంపూర్ణమై ఉంది, దేవుని రాజ్యం సమీపమై ఉంది. మారు మనసు పొందండి, సువార్తను నమ్మండి. బాప్తిసం ఇచ్చి యోహాను చెప్పిన బోధకుని
నేటి తరంలో వినిపించబడుతున్న సువార్తకి నీ పెద్ద తేడా ఏమీ లేదు. ఆ రోజున యేసు ప్రభు వచ్చాడు, ఆయన కార్యాన్ని చేశాడు, ముగించాడు, వెళ్ళిపోయాడు. ఆనాడు మానవుల కోసం రక్షణ, ఈనాడు మానవులకు విమోచన. ఆ రోజు రక్షణ ఇచ్చాడు దేవుడు. ఆ రక్షణ పొందిన బిడ్డలందరినీ విమోచించి ఆయన పరలోకానికి తీసుకొని వెళ్ళిపోతాడు. ఇక మరలా ఎన్నడు పాపం కానీ పాతాళం కానీ ఈ వ్యక్తుల్ని పట్టుకోలేవు, ఎక్కడ తాకలేవు. ప్రభువే తోడుండి వీరితోటుండి వారిని ఆనందముతో సంతోషముతో జీవింపజేసే దినములు పరలోక రాజ్యంలో చూడబోతూ ఉన్నారు ప్రియులారా. అదే నిత్యానందము. బాప్తిజం ఇచ్చి యోహాను ఇదిగో దేవుని గొర్రెపిల్ల అని చెప్పగానే అతడు చెప్పిన మాట ఆ ఇద్దరు శిష్యులు విని యేసును వెంబడించిరి. ఎంత అద్భుతం! మీరందరూ జీవితకాలం నా శిష్యులుగా ఉండాల్సిందే అని వాళ్ళని అక్కడే పెట్టుకోలేదండి. యేసును వెంబడించడానికి యేసు ప్రభువుని శిష్యులకి చూపిస్తూ ఉన్నాడు బాప్తిస్మ ఇచ్చి యోహాను. యేసు ప్రభు అలా ప్రత్యక్షం అవ్వగానే యేసును వెంబడించి ఇద్దరు వెళ్ళిపోతున్నారు. బాప్తిస్మ ఇచ్చి యోహాను ఆటంకపరచల, వెళ్తుంటే హ్యాపీగా ఉన్నాడు, సంతోషంగా ఉన్నాడు. నిజంగా ప్రియులారా, మన తోటి వ్యక్తి ప్రభువుని వెంబడిస్తూ ఉంటే ఆనందించే అనుభవాలు మనలో ఉన్నాయా? కుళ్ళుకొని ఎగతాళి చేసి నీకు అంత లేదని ఇంత లేదని నువ్వు అట్టటోడివి ఇట్టాటి దానివని ఇలా ఎగతాళి చేసి వాళ్ళని ఆపేసి కించపరిచి వాళ్ళని ఎలాగైనా అణగదొక్కాలని చూసే ప్రయత్నాల సేవలో కొంతమంది సేవకుల మధ్యలో ఇలాంటివి ఉంటాయి ప్రియుల. విశ్వాసుల మధ్యలోనూ కొన్నిసార్లు ఇలాంటివి ఉంటాయి. అది స్వార్థం. అలాంటి స్వార్థం మంచిది కాదండి. మనతోటి విశ్వాసాన్ని ఎప్పుడు మనం ప్రోత్సహించాలి, ప్రభువు వైపుకి నడుచున్నట్లుగా, ప్రభువుని వెంబడించినట్లుగా ఇంకా మనం ప్రోత్సహించాలి, వాళ్ళ పైకి లేవనెత్తాలి ప్రియులారా. బాప్తిస్మ ఇచ్చి యోహాను యేసుని చూపిస్తూ ఉన్నాడు. వీళ్ళిద్దరూ యేసు ప్రభుని వెంబడిస్తూ వెళ్తూ ఉన్నారు. యేసు ప్రభు ముందు నడుస్తూ ఉన్నాడు, వీళ్ళిద్దరు వెనక నడుస్తూ ఉన్నారు. అప్పటికి యేసు ప్రభుకి శిష్యులు ఎవరూ లేరు, ఆయన ఒక్కడే. ఆయన సేవ ఆయన ఒక్కడి నుంచే ప్రారంభమైంది. ఒక గుంపును తీసుకొని ఆయన సేవ ప్రారంభించాల. యేసు ప్రభు ఎప్పుడు స్వార్థ చేయడానికి ముందుంటాడు. సింగిల్ పర్సన్తో అయినా మాట్లాడతాడు, 100 మంది సమూహంతో అయినా కూర్చోబెట్టి క్రౌడ్ మీటింగ్ అయినా చేస్తాడు. యేసు ప్రభు ప్రజలను దేవుని యొద్దకు నడిపించే విషయంలో ముందుంటాడు, ప్రజలకు అందుబాటులోనూ ఉంటాడు, ప్రజలతో మాట్లాడతాడు. అది ఆయన భారం, అది ఆయన దర్శనం. అందుకే ఆయన ఒక్కడే నడుస్తూ వెళ్తూ ఉన్నాడు, వీళ్ళిద్దరు వెనక నడుస్తున్నారు. యేసు ప్రభు అంటున్నాడు, యోహాను సువార్త 1:38 యేసు వెనకకు తిరిగి వారు తను వెంబడించుట చూచి మీరేమి వెతుకుతున్నారని వారిని అడగగా, వాళ్ళు ఆయన వెంట నడుచుకుంటూ వస్తుంటే ఏం కావాలి అని అడగచ్చు, ఎక్కడికి వెళ్తున్నారు అని అడగచ్చు. కానీ యేసు ప్రభు అడిగిన ప్రశ్న వ్యత్యాసమైంది. ఆయన మనిషి ఆంతర్యాన్ని ఎరిగిన దేవుడండి. మీరేం వెతుకుతున్నారు అన్నాడు. వాళ్ళు వెతుకుతున్నారా, వెంబడిస్తున్నారా? యేసును వెంబడించి నడుస్తున్నారు, యేసును చూస్తూ ఉన్నారు. యేసు ప్రభు యొక్క అడుగు జాడలు వారు వెతుకుతూ ఉన్నారు. యేసుతో ఉండాలని వారు వెతుకుతూ ఉన్నారు. యేసుని వెంబడించి వస్తున్నారు. ఒక మాట చెప్పాలంటే వారి జీవితాలు అలా ప్రభువుకు సమర్పించి అలాగ ప్రభువుని వెంబడిస్తూ వచ్చేసారు. ఇప్పుడు వాళ్ళకి ఏమీ లేదు. ఏం వెతుకుతారంటే ప్రభువునే వెతుకుతారు, ఇంకా అంతకంటే ఏమీ లేదు వాళ్ళకి. ఇంకోటి వెతికే వాళ్ళు అయితే ఎక్కడెందుకుంటారు, ఎటో వెళ్ళిపోయేవాళ్ళు కదా. యేసు ప్రభు అడిగిన ప్రశ్న మీరేం వెతుకుతున్నారు అని అడిగాడు. మీరేం వెతుకుతున్నారు అనగానే వాళ్ళన్న మాట ఏంటో తెలుసా? రబ్బీ నీవు ఎక్కడ కాపురం ఉన్నావని ఆయనను అడిగిరి. రబ్బీ అన్న మాటకు బోధకుడని అర్థం. ఆనాటి కాలంలో యూదులు పాస్టర్ గారిని, యాజకుడిని రబ్బీ అని పిలుస్తూ ఉండేవాళ్ళు. అదొక హెబ్రీ పదం. రబ్బీ అనగా బోధకుడు అని అర్థం. వాళ్ళు అడిగింది ఏంటంటే నువ్వెక్కడ కాపురం ఉన్నావు, నువ్వెక్కడ నివసిస్తావు, నువ్వు ఉండే చోటికి నేను వస్తాను. బా ఎంత ఆశ అండి వారిలో. యేసయ్యా నువ్వెక్కడున్నావు, నువ్వు ఉండే చోటు చెప్పవా అడిగారు ఒకరోజన్నా. ప్రభువా నీతో ఉండాలని ఆశ ఉందయ్యా, నీతో ఉండాలి. నువ్వు ఉండే చోటు ఎక్కడ, నువ్వు ఉండే చోటుకు నన్ను తీసుకొని వెళ్ళవా? నీవు నేను కలిసి ఉండాలయ్యా, కలకాలం మనం కలిసి ఉండాలయ్యా. నీతో నేను ఉంటాను యేసయ్యా, నీతో నేను ఉండాలి. నీ ఉండే చోటు ఎక్కడో నాకు చెప్పవా? వారు అడుగుతున్నారు. ఏం వెతుకుతున్నారు అంటే అప్పుడు వాళ్ళ జవాబు ఏంటి అంటే నీవు ఉండే చోటు, దాన్ని వెతుకుతున్నావు.
ప్రియ విశ్వాసులారా, మీ ఆత్మీయ జీవిత అనుభవాల్లో ఈ అనుభవాన్ని ఏ రోజైనా వెతికారా? ప్రభా, నువ్వు ఉండే చోటు ఎక్కడ? నా గుండెలో ఉన్నావు అని చెప్పడానికి బదులుగా, ఉన్నావా? ఈ గుండె నీ ఉండే చోటుగా ఉందా? నా ఇంట్లో ఉన్నావు అని చెప్పడానికి బదులుగా, నా ఇల్లు నువ్వు ఉండే చోటుగా ఉందా? నాతో నువ్వు ఉన్నావు అని చెప్పడానికి బదులుగా, నాతో ఉండే స్థలం నేను నీకు ఇచ్చానా? యేసుప్రభు ఒక ఇంటికి వెళ్ళాడు. ఆ ఇంట్లో మరణం కనబడుతూ ఉంది. మరణాన్ని తప్పించాలని, మరణం నుండి ఆ పాపను విడిపించాలని అక్కడికి వెళితే ఏడుస్తూ ఉన్నారు ప్రజలందరూ. ఎవరిలో విశ్వాసం కనిపించలా. యేసుప్రభు అన్నాడు, స్థలమియ్యుడి అన్నాడు. ఈ చిన్నది నిద్రపోతుంది కానీ ఆమె చనిపోలేదు అన్నాడు. ఆ మాటకి వాళ్ళందరూ ఆయన్ను అపహసించారు. కానీ వాళ్ళందరినీ వెళ్ళగొట్టేసి ఆయన లోపలికి వెళ్ళి ఆ పాపను పట్టుకొని చేయబట్టుకొని లేవనెత్తాడు. ఒక్క వర్డ్ ఆయన మాట్లాడగానే మరణం తొలగిపోయింది. స్థలం ఇవ్వండి, నాకు స్థలం ఇస్తే నేను వస్తా, వచ్చి మరణాన్ని వెళ్ళగొడతా, దుఃఖాన్ని వెళ్ళగొడతా, జీవాన్ని తీసుకొని వస్తా, సంతోషాన్ని తీసుకొని వస్తా, ఆనందాన్ని తీసుకొని వస్తా. ప్రియులారా, యేసు ప్రభువుకి స్థలం ఇస్తే విప్లవాత్మకంగా జీవితాన్ని మార్చేస్తాడు. వాళ్ళు అడుగుతున్నారు, నువ్వెక్కడ కాపురం ఉన్నావు? ఆయన ఏమన్నాడు తెలుసా? వచ్చి చూడుడి, కమ్ అండ్ సీ. మీరు వచ్చి చూస్తేనే అది, చెప్పేది కాదు. యేసు ప్రభు ఎక్కడ? ఇట్స్ ఎ పర్సనల్ ఎక్స్పీరియన్స్. దేవుని సన్నిధి ఎక్కడ? ఇట్స్ ఎ పర్సనల్ ఎక్స్పీరియన్స్. దేవుని చిత్తం ఏమిటి? ఇట్స్ ఎ పర్సనల్ ఎక్స్పీరియన్స్. చెప్పేది కాదు, వచ్చి చూడు. మారు మనసు పొందకుండా నాకు దేవుని చిత్తం తెలుసుకోవాలని ఉంది బ్రదర్ అంటే నీకు తెలియదు. నాకు దేవుడు ఎక్కడ ఉంటాడో తెలియాలని ఉంది అంటే నీకు తెలియదు. దేవుని స్వరం వినాలని ఉంది అంటే నీకు తెలియదు. నువ్వు మారు మనసు పొందాలి, నువ్వు ప్రార్థన చేయాలి. నువ్వు వచ్చి చూడు. యెహోవా ఉత్తముడని రుచి చూచి తెలుసు. దేవుని వెతుకు, ప్రభు నీకు దొరుకుతాడు. దేవుని వెతుకు, దేవుని మార్గం నీకు దొరుకుతుంది. వచ్చి చూడుడని ఆయన వారితో చెప్పగా, వారు వెళ్ళి ఆయన కాపురమున్న స్థలం చూచి ఆ దినము ఆయన యొద్ద బస చేసిరి. ఒక అద్భుతమైన వర్డ్ కదా. వారు వెళ్ళారు, ఆ దినమంతా ఆయనతో ఉన్నారు. అప్పుడు పగలు రమారమి 4 గంటల వేళ అయింది. ఈవినింగ్ 4. యోహాను మాట విని ఆయన వెంబడించిన ఇద్దరిలో ఒకడు సీమోను పేతురు యొక్క సహోదరుడైన ఆంద్రేయ. ఇతడు మొదట తన సహోదరుడైన సీమోను చూచి, మేము మెస్సియాను కనుగొంటిమని అతనితో చెప్పి యేసునొద్దకు అతని తోడుకొని వచ్చెను. మెస్సియా అన్న మాటకు అభిషిక్తుడని అర్థము. యేసు అతని వైపు చూచి, నీవు యోహాను కుమారుడైన సీమోనువు, నీవు కేఫా అనబడదు అని చెప్పెను. కేఫా అన్న మాటకు రాయి అని అర్థము. యేసు ప్రభు ఆనాటి కాలంలో అరామిక్ భాష మాట్లాడేవారు. ఈ కేఫా అనే పదం అరామిక్ భాష. పెట్రోస్ అనే పదం గ్రీక్ పదం. పెట్రోస్ అన్న రాయి అని అర్థం, కేఫా అన్న రాయి అని అర్థం. యోహాను, ఆంద్రేయ యేసుప్రభు దగ్గరికి వచ్చి ఆ రోజంతా ఆయనతోనే ఉన్నారంట అండి. ఆ దినము ఆయన యొద్ద బస చేసిరి. యేసుప్రభు వారికి ఆతిథ్యం ఇచ్చాడు. ప్రియులారా, ఆ ఇద్దరికి, ఆంద్రేయ, యోహాన్, యేసుప్రభు వారికి ఆతిథ్యం ఇచ్చాడు. అది సంతోషంతో ఆంద్రేయ వెళ్ళిపోయి పేతురును కూడా తీసుకొచ్చేసాడు. మేము మెస్సియాను కనుగొన్నాం, ఆయన రక్షకుడు అని చెప్పేసి పేతురుని తీసుకొచ్చేసాడు. ఎంత అద్భుతమైన ఆత్మీయ అనుభవాలు! నిజంగా ప్రియులారా, యేసుతో ఉండే అనుభవాలు చాలా సంతోషకరంగా ఉంటాయి. వారి జీవితాలు ఎంత మార్చబడ్డాయి. అపోస్తలుగా మారిపోయారు, దేవుని వెంబడించేవారుగా మారిపోయారు, దేవుని రాజ్యానికి స్తంభాలుగా మారిపోయారు. స్తంభములుగా ఎంచబడిన కేఫా అని రాయబడి ఉంటుంది. పత్రికల్లో పౌలు రాస్తాడు. అపోస్తలు వారు వేసిన పునాది మీద ఈరోజు సంఘం కట్టబడుతుంది. ఆంద్రేయ ఒక పునాది అయిపోయాడు, యోహాను ఒక పునాది అయిపోయాడు, పేతురు ఒక పునాది అయిపోయాడు. అపోస్తలులందరూ పునాదులు. పరలోకంలో కూడా వారి పేర్లు అందుకే వ్రాయబడ్డాయి. ప్రియులారా, పరలోకంలోని పునాదుల మీద అపోస్తల 12 పేర్లు ఉన్నాయి. అక్కడ ఆంద్రేయ పేరు ఉంటుంది, యోహాను పేరు ఉంటుంది, పేతురు పేరు ఉంటుంది. ప్రభువుని వెంబడించిన వారిలో మొట్టమొదట వచ్చిన అపోస్తలు ఆంద్రేయ, యోహాన్. అపోస్తలం అవుతామని రాలేదండి, వాళ్ళు శిష్యులుగా ప్రభువుని వెంబడించడానికి వచ్చారు. తను తగ్గించుకుంటూ ప్రభువుని వెంబడించిన వ్యక్తిని తన నమ్మకత్వాన్ని బట్టి దేవుడు హెచ్చిస్తాడు, గణపరుస్తాడు. నేను గొప్పోడు అవ్వాలని ప్రభు దగ్గరికి వచ్చిన ఏ వ్యక్తి గొప్పోడు ఎప్పటికీ అవ్వలేదు, అవ్వడు కూడా. నీ అతిశయమో నీ గొప్పతనమో ప్రభు అన్నాడు చూడడు. నీ దీనత్వాన్ని ప్రభు చూస్తాడు, తప్పక నిన్ను హెచ్చిస్తాడు.
ప్రభు దగ్గర మనం తగ్గించుకుంటే నిశ్చయంగా ప్రభు మనల్ని ఉన్నతమైన స్థితికి కనపరుస్తాడు. మనకేం కావాలంటే ప్రభువును వెంబడించటం, ప్రభుతో ఉండటం, ప్రభువును ప్రేమించే హృదయం, ప్రభు మాటకు లోబడే హృదయం, ప్రభువుని సంతోషపెట్టే జీవితం మనం కలిగి జీవిస్తే చాలు. ప్రభు నిశ్చయంగా మనల్ని ఆశీర్వదిస్తాడు. మనం హెచ్చించబడాలి అంటే తగ్గించుకోవాలి, ప్రభుతో ఉండటం నేర్చుకోవాలి, ప్రభువుని వెదికే అనుభవం మనం నేర్చుకోవాలి. ఈరోజు ఒక ప్రశ్న అడుగుతాను, ప్రభువుని నువ్వు కనుగొన్నావా? ప్రభువు నివసించే స్థలం నీకు దొరికిందా? నీకు దొరికితే నువ్వు ధన్యుడివి, ధన్యురాలివి. దొరకకపోతే ఈరోజైనా ప్రభుని వెతకండి, పట్టుదలతో ప్రార్థన చేయండి, ప్రభు నాతో మాట్లాడు, నన్ను దర్శించు, నేను చూడాలి. ప్రభుని వెతకండి, ప్రభు నిశ్చయంగా మిమ్మల్ని దర్శిస్తారు, మీతో మాట్లాడతారు. ప్రార్థన చేసుకుందాం. తల వంచి కళ్ళు మూసుకోండి, మీ కొరకు ప్రార్థన చేస్తాను. పరిశుద్ధుడైన తండ్రి, ప్రేమ కలిగిన ప్రభువా, ఎంతమంది మా ప్రియులు కార్యక్రమం చూస్తున్నారు. మీరు ఇచ్చిన ఈ శ్రేష్టమైన ఆత్మీయ అనుభవాలు మేము నేర్చుకుంటూ ఆత్మీయంగా నేను సంతోషపెట్టే దినములు, జీవితాలు మాకు దయచేయమని ప్రార్థిస్తున్నాం. తండ్రి, నీ ఉండే స్థలాన్ని వెతికే కృప మాకు దయచేయండి, నీతో ఉండే భాగ్యాన్ని మాకు దయచేయండి. ప్రభువా, నీ చిత్తం నెరవేర్చేవారుగా, నిన్ను సంతోషపెట్టేవారుగా మేము జీవించడానికి మాకు సహాయం చేయండి. ఈ కార్యక్రమం చూస్తే మా ప్రియులందరినీ దర్శించండి, సంతోష సమాధానములు దయచేయండి, కృంగిన వారిని లేవనెత్తండి, దుఃఖంలో ఉన్న వారిని ఓదార్చండి, వారి కన్నీటిని మీరు తుడిచివేయండి. ప్రభా, విరిగి నలిగిన హృదయాలను మీరు కట్టమని ప్రార్థిస్తున్నాను. ఒంటరితనంతో బాధపడుతున్న వారిని మీరు ఆదరించండి, బలపరచండి. ప్రభా, బలమైన నీ ఆత్మతో, దైవిక శక్తితో బిడ్డలు నింపమని ప్రార్థిస్తున్నాను. బిడ్డలందరి పట్ల నీ కృపను చూపించమని ప్రార్థిస్తున్నాను. ఈ బిడ్డలందరిపై నీ ఆశీర్వాదాన్ని దయచేయండి. గర్భఫలం లేని బిడ్డల గర్భఫలాన్ని మీరు దయచేయమని ప్రార్థిస్తున్నాను. వివాహం కాలేదని దిగులు పడుతున్న బిడ్డలకు త్వరలో వివాహములు కుదర్చబడి ఘనముగా జరగడానికి సహాయం చేయమని ప్రార్థిస్తున్నాను. తండ్రి, ఆత్మీయంగా రక్షణ పొందని బిడ్డ ఎవరెవరైతే ఉన్నారో వారందరూ రక్షణ పొందడానికి సహాయం చేయండి. నూతనమైన మనస్సును వారికి విడుదల చేయండి. పరలోక రాజ్యాన్ని ప్రతి ఒక్కరూ సంపాదించుకొని నీ బిడ్డలుగా మార్చబడి నీ సన్నిధిలో ఆనందించే దినములు బిడ్డలకు దయచేయండి. ముఖ్యంగా కుటుంబంలో ఒకరి ఎడల ఒకరికి ఏక మనస్సును, ప్రేమను దయచేయండి. విభేదాలు తొలగించండి. ప్రభా, భార్యాభర్తల మధ్యలో, తల్లిదండ్రుల మధ్యలో, బంధువుల మధ్యలో, అన్నదమ్ముల మధ్యలో, అక్కచెల్లెండ్రుల మధ్యలో, తండ్రి, కుటుంబంలో ఉన్న విభేదాలు, ఆ భేదాభిప్రాయాలు కొట్టివేయమని ప్రార్థిస్తున్నాం. సమాధానకర్తయ్య అధిపతిగా ప్రతి కుటుంబంలో సమాధానాన్ని దయచేయండి, ఆశీర్వదించండి. బిడ్డలందరికీ మీరు తోడై నడిపించి మీ దీవెన దయచేయండి. యేసు నామములో ప్రార్థిస్తున్నాను తండ్రి, ఆమేన్. ప్రియులారా, ఈరోజు కార్యక్రమం ద్వారా మీరు దీవించబడ్డారని నమ్ముతున్నాను. మీరు పొందిన మేలు మీ ఆత్మీయ వాళ్ళు తప్పకుండా మాకు తెలియపరచండి. ఈ కార్యక్రమం మీకు దీవెనకరంగా ఉంటే ఇంకనూ ఇలాంటి ఆత్మ సంబంధమైన శ్రేష్టమైన సందేశాలు అనేక మందికి అందించినట్లుగాను, లక్షలాది మంది ప్రజలు ఆ వర్తమానములు విని ఆత్మీయంగా బలపరచబడినట్లు, దీవించబడినట్లుగాను మీరు మీ వంతుగా ఒక కార్యక్రమాన్ని స్పాన్సర్ చేయమని ప్రేమతో ఆహ్వానిస్తూ ఉన్నాను. దేవుడు మిమ్మల్ని దీవించును గాక. గాడ్ బ్లెస్ యూ. ఆమేన్. అభిషేక అగ్ని మినిస్ట్రీస్ వారు నిర్వహించు అభిషేక అగ్ని ఆరాధన ప్రతి ఆదివారం ఉదయం 8 గంటల నుండి 10 గంటల వరకు. స్థలం అరండల్పేట 15/2 గుంటూరు. తప్పకుండా రండి. మీ ప్రతి ఒక్కరి సమస్యల కొరకు ప్రత్యేకంగా ప్రార్థించబడండి. ప్రతి ఆదివారం జరిగే ఈ ఆరాధనలో తప్పకుండా పాల్గొనండి. మీ ప్రేమపూర్వక కానుకలు చెక్ ద్వారా, లేక డీడీ ద్వారా, లేక ఆన్లైన్ ట్రాన్స్ఫర్ ద్వారా మాకు పంపించుటకై మా అకౌంట్ నంబర్ 115894442996, స్టేట్ బ్యాంక్ ఆఫ్ ఇండియా, IFSC కోడ్ SBIN 002122. అలాగే మీ ప్రేమపూర్వక కానుకలు గూగుల్ పే ద్వారా, ఫోన్పే ద్వారా, అలాగే పేటిఎం ద్వారా కూడా మాకు పంపించవచ్చును. మీరు మాకు పంపించుటకై మా ఫోన్ నంబర్స్ 9346892569, మరి యొక్క నంబర్ 8886667676. అలాగే మీరు మమ్మల్ని సంప్రదించుటకై మా చిరునామా పాస్టర్ ఎం. జాన్ వెస్లీ, డోర్ నంబర్ 59-3-444, రెడ్ల బజార్, పాత గుంటూరు, గుంటూరు. పిన్ నంబర్ 522001. మీ ప్రార్థన అవసరతలు మాకు తెలియపరచుటకై మా ఫోన్ నంబర్స్ 8886667676, మరి యొక్క నంబర్ 7075159777.